So welcome to akashtraders. Hi bro. Your good name? Santosh garu. So ఏ వెహికల్ గురించి చెప్పండి సార్. ఎప్పుడు మోడల్? 9 మోడల్. సో ఏం ఇష్యూ ఉండే సార్ మీకు ఎందుకనే వచ్చారు? ఇంజన్లో సౌండ్ వస్తుంది, అట్ ద సేమ్ టైం మైలేజ్ ప్రాబ్లమ్ ఉంది. ఓకే. సో ఆఫ్టర్ కార్బన్ క్లీనింగ్ డ్యూరింగ్ ద ప్రాసెస్ ఎలా అనిపించింది ఏంటి అసలు? చాలా ఫ్రీగా ఉంది కారు. ఇంజన్ సౌండ్ కూడా 50% తగ్గిపోయింది. అండ్ బండి నడిపించేటప్పుడు ఆ స్మూత్నెస్ చాలా క్లియర్గా తెలుస్తుంది మనకి. ఓకే. టోటల్గా సర్వీస్ సాటిస్ఫైడా సార్? అంటే మీరు అనుకున్నారు ఒక 100 మార్కులు 200%. 100కి 200 వేస్తున్నారా? 200%. ఓవరాల్గా మీకు పర్ఫార్మెన్స్ మారిందా? చాలా కంప్లీట్. వైబ్రేషన్ కానీ నాయిస్ కానీ మనకు తెలుస్తుంది ఆల్మోస్ట్. అంటే ఆ బండి నడిపేటప్పుడు ఫస్ట్ ఆ ఫీల్ వస్తుంది మనకు, ఆటోమేటిక్గా క్లియర్ అయిపోయినట్టు. చాలా క్లియర్గా ఫీల్ అనేది మనకు తెలుస్తుంది. ఓకే. సాటిస్ఫైడా బ్రో? టోటల్లీ. ఓకే. రికమెండ్ చేయవచ్చా ఇప్పుడు వీడియో చూసిన వాళ్ళకి కూడా రికమెండ్ చేస్తారా? 200%. ఓకే. థ్యాంక్ యూ బ్రో. థ్యాంక్ యూ.